효과음 비행기입니다. 효과음 비행기. 네. 혹시 헬리콥터 소리 내실 줄 아세요? 아우 그건 못해요. 까발총. 이건 수박씨 뱉는 거. 네, 제가 네, 헬리콥터. 헬리콥터가 지나갑니다. 네. 우와. 진짜 이거 우리가 다 보는 거죠. 통과. 그리고 또 뭐예요, 또? 자동차 지나갑니다. 자동차. 네. 야, 저도 하자고요. 일단 정준하 씨 한번 봐요. 이건 소리 없어요. 이거는, 자동차 레이싱. 이거는 F1이잖아요, F1. 저는 그냥 저는 그냥. 불방울 소리도 있는데. 우와, 다 해봐, 오늘. 해봅시다. 네, 조용하시면 저, 자, 네. 우와! 우와! 뭐야? 대박이다, 뭐야? 어머, 이거 뭐야? 사이버니까 뭐야? 입에 뭐 있는 거야? 어머, 야. 아니 입을